한꺼번에 써서. 그럼 다시 이거 써볼래? 아, 이건 너무 깊네. 그 회색은 집에 있다니까. 이거. 조금씩만 넣었어. 그 자주서 다시 써봐. 여기서 여기서. 3월까지 쓰셔. 소센추리가 있어가지고 이제 옷이 얇게 넣고 나를 주고. 추워요. 내일 또 영하고 없는데? 그냥 약도라지가. 약도라지. 그냥 뭐. 한 분에 6,000원이요. 몇 dr까요? 그러면 되지. 이거 알아들으시네 아저씨. 자갈이 찍은 거를, 자갈이, 큰거 말고 자갈이 찍은 거. 일본적으로. 일본적으로.